나는 원래 이명이 있거든. 나는 원래 이명이 있어. 근데 이거를 우리 엄마가 어떻게 참고 살았니? 이 이명이 나는 군대에서 사격하다가 팡팡 소리 때문에 이게 삐 하는 줄 알았거든. 아, 이 뭔 소리고? 이 뭔 소리고? 아, 내 거. Zero. 뭐라 씹을 싸노? 하고 어떡해. Power off. 뭐래요? 하고 없어. 팟,